บาทหนึ่งก็เป็นบุญเด้อ้าย อ้ายบ่มีมารยาทเลย เออ แขกบ่ทันกลับ อ้ายกล้าเปิดซองได้จังได๋ ผมถามแหน่ อยากฮู้เนาะว่าเอามาสูใส่ บ่ได้ แบบนี้ถือว่าบ่ผ่าน อ้ายอะ แขกไม่กลับ เปิดซองต่อหน้าแขกนี่มันไม่ให้เกียรติกัน มันบ่ได้ แล้วมึงไง ไอ้ฝ่ายถือ ไปยังกูเบิด อันนี้กูถือก็ได้อะ ไป เอารถออกมา ทีหลังอย่าเฮ็ดจังซี่ เขาบ่เฮ็ดกันดอก พรรคพวกกันเขาบ่เฮ็ดกันดอก ขอให้เจริญเจริญกิจการรุ่งเรืองนะครับอ้ายเด้อ เดี๋ยว เจ้ากินเหล้ากับไอ้ ของหวาน ของหวาน โอ้โห มันสิได้เมาเร็ว ๆ ย่าน แซ่บมา มาส้น เปล่ากินหลาย ฮะ ย่านบ่ได้กินหลาย โอ้ เลี้ยงดีอยู่เด้เนาะ เลี้ยงดี เลี้ยงดี อันนี้เราเปิดอู่สาขาเลยเนี่ย อู่สาขาที่ 5 แล้ว ฮะ สาขา สาขา 5 แล้ว สาขา 1 เนี่ย เจ๊ง เอาสาขา 2 ล่ะ สาขา 2 ก็เจ๊ง สาขา 3 เจ๊งคือกัน ปาดจนสิฮอดสาขา 5 แล้ว ก็เปิดทยอยเจ๊งเนาะ ก็ขายทุกสาขามาเปิดอยู่นี่ โอ้ย สวย กลับมาอยู่บ้านเกิดแล้วนะ โอ้ย สวยนี่ โอ้ย ตาย อยู่แต่อยู่อุดร อยู่อุดรก็มาอยู่อุดร อุดร บ่มีหม่องไปแล้ว อุดรเขาเอิ้นแถวใดนี่ แถวเลี่ยงเมืองอุดรเนาะ เลี่ยงเมืองอุดร จักข่อยบ่ฮู้ เส้นมาหนองคาย ไปเบิ่งเอาในเพจเราน่ะ หมูหยอง เพจหมูหยอง กับเขาหลาย ท่านอิ่มอีกที เห็นกินมาแต่โดนนี่ ฮะ บ้านเจ้าฮะครับ เอาใส่ซองให้เพิ่นก่อนดีล่ะ ใส่ซอง ซองเลย โอ้ย รวมบ่ รวม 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 ใส่ซองเดียวน่ะ ผมมี 20 บาท คือกันด้วย ข่อยก็มี 20 บาท 20 บาท ก็ที่ละใส่ละ เจ้าของอู่เพิ่นอยู่ไส เดี๋ยวเราสิเปิดไง โอ้ เจ้านี่ก็ได้เนาะ ปิดไปโลด อ้าว เดี๋ยวเขาเปิด ร้อย พี่น้องเพิ่นบ่ฮู้ สวัสดีครับผม อยู่กับผมเฮียตั้มหำตรงแชนแนล มื้อนี้มาอยู่ไอ้อุดร มาเปิดอู่ใหม่ของหมูหยองสาขา 2 อิ่มแล้ว อ่ะ ไปติล่ะ สิกลับยังไวแท้ กูกลับยังไง คนอยู่บ้านจะรอ กับข้าวก็เหลือหลายอยู่ หมาก็บ่ทันได้กินอยู่นี่ กับข้าวเหลือหลาย นี่แหม นี่ เดี๋ยว เดี๋ยว มึงซื้อใหม่เลยดิ เออ เอา ไป เอา โอ้ กูก็ว่าแม่นกูเตรียมมาผู้เดียว พี่ ย้ายกูเฮ็ดหน้าเว้ย ซื้อใหม่ เฮ้ย สิบ่เอาซองให้เราก่อนบ่ เอาซองกับจังไห้ เดี๋ยว เอาไปนำ เดี๋ยวข่อยห่อแกงเจ้า โอ้ บ่ เดี๋ยวข่อยเป็นคนห่อแกงเอง เอาถุงมาห่อน้ำแข็งนำ ใส่ ใส่ เอาใส่ถุงเจ้าดีกว่า เอาใส่ถุง เอาน้ำแข็งนำบ่ เอากันเอา เดี๋ยวบ่เป็นหยัง เอาไปเบิดรถ มันสิบ่มีแนวใส่ เอาถังไปนำ โอ้ย ไป ใส่ลายเจ้าของมัน เอ้า เฮีย เดี๋ยวผมจะกลับก่อนนะครับ เอาซอง ขอบคุณหลายๆ ให้ร่ำๆ รวยๆ เด้อครับ เดี๋ยว อุ้ย เจ้าสิเอาหยังให้ไฟ กวกแกงมังนัด ไอ้แม่ข่อยบ่มัก เขียวหวาน เขียวหวาน แม่ข่อยก็บ่มัก เป็นเบาหวาน เอามันพี่ มัน พี่ เอาไปโลดตั้ม ลาบหมู ลาบหมู เอาไปก่อน อย่าสิปฏิเสธหลาย เอาไปก่อน บ่ เออ ข่อยไปคัดเอาอยู่พุ้น อันใดบ่ได้ก็เทให้หมากิน เอา ไอ้ ถือไว้ก่อน เดี๋ยวอ้ายถือให้นะ กดตักไป กดตักไป เฮ็ดงานเป็นทีมตัวเว้ย อันนี้อีหยังนี่ เออ ผัดผัก ผักรวม เน้นหมู เน้นหมู ตั้ม ตักเอาแต่หมู คนดู เอาแต่หมูป่ะ เน้นหมู เน้นหมู ครับ เน้นหมู หมูหลาย ๆ เน้นหมู ขอบคุณเจ้าภาพเด้อ ขอบคุณหลายครับ เจ้าภาพครับ เอา โอ้ย บักซุ่มซัว อิหยัง นี่ซองหมูสูเลย มาจากคน มาสามคนครับ สามคน ครับ คนละซาว เขาว่าบุญนี่ บาทหนึ่งก็เป็นบุญเด้อ้าย อ้ายบ่มีมารยาทเลย เออ แขกบ่ทันกลับ อ้ายกล้าเปิดซองได้จังได๋ ผมถามแหน่ อยากฮู้เนาะว่าเอามาสูใส่ บ่ได้ แบบนี้ถือว่าบ่ผ่าน อ้ายอะ แขกไม่กลับ เปิดซองต่อหน้าแขกนี่มันไม่ให้เกียรติกัน มันบ่ได้ แล้วมึงไง ไอ้ฝ่ายถือ ไปยัง กูเบิด อันนี้กูถือก็ได้อะ ไป เอารถออกมา ทีหลังอย่าเฮ็ดจังซี่ เขาบ่เฮ็ดกันดอก พรรคพวกกันเขาบ่เฮ็ดกันดอก ขอให้เจริญเจริญกิจการรุ่งเรืองนะครับอ้ายเด้อ โอ้ย ซุ่มบักซัวเนาะ โอ้ แขกบ่ทันกลับ เปิดซองแล้ว เดี๋ยว เจ้าขาดบ่นี่ ฮะ ขาดบ่นี่ ตูดกินบ่ โอ้ ตูดกินบ่พอ ไปเอิ้นรถมาแม่ ไฟ ไปเอิ้นรถมาแม่ เอามา เอิ้นรถเฮามา ใส่ซองให้กู 60 มันบ่แม่น พี่หมูหยองทำไม่ถูก พี่หมูหยองกล้าทำยังไง พี่กล้าเปิดซองต่อหน้าแขกได้ไงอะ เปิดรถแล้ว ฮะ อยากรู้ ไปไปไป มันบ่ใช่ กลับกันเด้ออ้าย กลับกันเด้ออ้าย มันบ่ใช่ กลับกันเด้อครับ บ่ใช่ กลับกันเด้อ กลับกันนะครับ ไปตั้ม อ่ะ เดี๋ยวแป๊บนึง แค่เนี่ย จริงๆ ผมจะไม่ทำหรอก แต่พี่ทำอย่างนี้มันไม่ถูกต้อง เจ๊ กลับกันนะครับ กลับกันนะครับ บ่ ไอ้นี่ บ่มีคนเอาอ่ะ โอ้ย กิจการแบบ อู้ ร้านกับหมออยู่นี่ หมูหยองเนี่ย เออ โอเค ดีอยู่ ไอ้รถ เดี๋ยวหาลูกค้าให้ไอ้ กิจการรุ่งเรืองครับ ปิดประตู ใส่ซองคนละเศร้า คนเอาว่ามัน ขับเอาผ่าน มากับมา ยังบ่ได้เว้าบ่จ๋ากู เอ้า เอาไป ใดๆ ก็ได้ เอาไป แล้วไหน 60 แบ่งคนละเศร้า คนละเศร้า ซัวหลาย ตกพูดพอดี โอ้ย เอาซองไป มือกล้อง เอาซองให้กูเฮ็ดหยังวะ โอ้ แบบจังบัด เดี๋ยวมื้อหน้ากูไปแจกซองมันแล้ว กูไปแจกซองกับมันแล้ว โอ้ ย โอ้ย ไอ้ เอาไปคืน เอาไปคืน เจ้าอีหยังนี่ เอาไอ้ลาบบูดมาเลี้ยงแขกได้จังใด อู้ เอาแต่กับข้าวลงมาเด้อ ไอ้เหล้าเอาไว้เฮา มันบูด เจ้ามาเลี้ยงแขกได้จังใด กูว่าแล้วมันคือบ่เบิดจักอัน โอ้ บ่แปลกใจดอก บ่มีอีหยังเบิดจักอันเลย ของบูด ตาย มันบูด บูดเว้ย เอาคืน เอาคืน เอาคืนเพิ่นเบิด คือสิบ่บูดแต่น้ำแข็งแหละ เออ น้ำแข็งของแท้อยู่ บ่ เราบ่บูดครับ เราบ่บูด ไปเฮา กลับไป ไป ไปหนี ไปปิดคลิป บูดทั้งคนทั้งไอ้โทรเบอร์ก็บูดเด้อร้านเนี่ย เอ้า ยืมรถนำเด้อคันเด้อ ยืมรถนำ ไอ้มีจัก 20,000 บ่ ยืมก่อนคัน